ป่านนี้ไอ้ดบเนี่ยโอ้ย Amazing Amazing Support Super Academy Verninai ព្រមទស្សនិកជនបាទនេះគឺជាការប្រកួតបាល់ទាំងបាទពានរង្វាន់បាទសហភាពសហព័ន្ធបាល់ទាំងបាទកម្ពុជាបាទនៅខាងខេត្តព្រៃវែងបាទលើកឲ្យវិបលចូលទៅណោះអាយូយល្អមែនទែនបាទលើកឲ្យស្មាតតុងម៉ាតុងវាយចូលសវេលោតសំដែងបាទឲ្យសួងលីត្រាវាចូលទៅដល់ក្តីបាទលើកឲ្យចាន់ណា3ម៉ែត្រដែរបាញ់ចាបាញ់ចាធ្លាក់ប្រហែលឲ្យចាន់ណាបាទមកក្រុមនេះ3ម៉ែត្រទម្រង់3ម៉ែត្រល្អបាទហើយแฟนๆយើងនេះក៏មិនធម្មតាដែរបាទច្រើនណាមិនថាបរមមិនថានារីប្រិមិត្តយើងបាទแฟนๆយើងណាបាទស្គាល់ទេបងណាបាទស្គាល់ទេแฟนๆខាងព្រៃវែងបងប្អូនឥឡូវទស្សនាជាមួយសាច់បាល់បន្តបាទដាក់ឲ្យអូហូយចាន់ណាល្អមែនទេចេញក្រៅអើយចាន់ណាអើយវាយរត់ឡើងមកជុំតរាងវាយរត់ឡើងមកជុំតរាងបាទចេញក្រៅមិញមិញបាទសោកស្ដាយមែនទេបាទចាន់ណាកីឡាករនៅខាងព្រៃវែង 1.86 បាទអ្នកមកជួកញ្ញាស្ដីបាទលើកឲ្យតុងណាគុណបាទបូរ៉ាបាទបូរ៉ាខំបូរ៉ាណាព្រៃខំបូរ៉ាហៅថាស្មាត់តុងបាទហៅថាស្មាត់តុងបាទឈ្មោះគាត់គឺបូរ៉ាមិនមែនឃីមបូរ៉ាកីឡាករវាយបុកទេបាទខំបូរ៉ាព្រៃមកយើងឥឡូវតែស្នាការប្រកួតបន្តបាទសេវានេះជូថ្នាក់សួងលីបាទលើកឲ្យលីលីណេត្រាវាចេញក្រៅបាត់ទៅហើយបាទអាយ៉ាបាល់ចូលហ៎ចូលប្រិមត្តចូលបាទឥឡូវនេះបន្ទុបានទៅបាទក្រុមរិទ្ធសិទ្ធព្រំដែនបាទរិទ្ធសិទ្ធព្រំដែនមានកីឡាករល្បីច្រើនណាបាទមានម៉ករ៉េតប៉ាសេមានលោតសំដែងបាទកងមឿងឆាងនោះប្រិមត្តនេះបាទមឿងឆាងនោះបាទមានសួងលីទៅទៀតបាទមានវិបលបាទឥឡូវនេះសេវាមកចូលកញ្ញាលីបរូបាទលើកឲ្យក្តីណេះអូយសบายបាទសบายចិត្តណាស់នៅពេលដែលវាយដាច់មកក្របបាទបើថាជាប់បាំងបាច់មើលមុខនេះក្តីនេះបាទហ្នឹងគាត់វាយដាច់គាត់សบายបាទជាប់បាំងមុខលកញ្ញៅបាទនេះទស្សនាបន្តបាទទស្សនាបន្តបាទសេវាទៅល្អមែនទេបងចូលញ៉ាំលីប្រូបាទលើកឲ្យកងមឿងឆាងមឿងឆាងវាយចូលសវេបាទលើកស្ទើឲ្យឈោកបែកក្តីវាយដៃឆ្វេងអេចេះទាំងដៃឆ្វេងចេះទាំងដៃស្ដាំសូបែកក្តីបែកបាំងបាត់ទៅហើយអូហូយល្អមែនទេឥឡូវនេះដល់វេនបាទកីឡាករលេខ3បាទសុផានិតបាទណាបាទសុផានិតកម្ពុជា1.9គុតបាទណាបាទ1.9គុតបាទកីឡាករវ័យក្មេងអាយុ20ឆ្នាំបាទ1.99ល្អណាស់បាទលើកឲ្យមឿងឆាងត្រាវែបាទល្អមែនទែនបាទស្មាត់លោតបាទស្មាត់លោតនេះក៏1.8ជាងដែរប៉ុន្តែបាទឈរជាមួយគេមិនឃើញមិនសូវឃើញខ្ពស់ប៉ុន្មានទេបាទឡើងទស្សនាបន្តតែស្រាបន្តបាទសេវាមកនេះបាទចូលធ្នាក់លីប្រូបាល់រ៉ាពីតបាច់បែកបានចេញក្រៅបាទពីសឿនហៀងបាទកីឡាករពាក់លេខ12បាទសឿនហៀងបាទឥឡូវនេះបាទងាកមកស្គាល់កីឡាករចាស់ភាសារបស់យើងបន្តិចមើលបាទក្រុមបងប្អូនមយូរ៉ាណាបាទគឺសិតឆាកីឡាករពាក់លេខ9បាទសិតឆាបាទនេះបែកបាំងបាត់ទៅហើយបាទពីស្មាត់លោតបាទស្មាត់លោតនឹងពាក់លេខ8បាទកងមឿងឆាងបាទលេខសេវាលើកចេញពីបាទកីឡាករណាបាទមករ៉េតបាទនេះឲ្យដប់ណែអូយ Amazing Support Super Academy Very nice Very nice เอ้แอมนะเซดุบอบัญมั้ยนี่เอ้มันแดนบ่าอย่าจำมาสิทธิ์ไอ้ไว้เซดุบบ้าน5ครบตู้ให้บ่าตู้อยู่ให้บ่า
สดบลอนนะครับการเดมีดบหรือก็เสดบบนบาฟีสปอนสเปกเดียมันบาลซีวาปีในก็ในตัวแก่ก็สำนักโจซีซีวาบาติร้ายบาสปอนสเปกก็ได้ซีวาลอบาสมราบาเซติปีประตูดอกมวยตัวลงแพรมไปบังบนบาดอกมวยตัวลงแพรมไปยัยจอมเอาเมกาประกวดเมียนไลมักลาก็มีกำลังจัดพรึ่งมองบาสมัยนั้นบาสดาบสำเร็จเนี่ยท่าที่ใบคลายกันละบาลซีวาฟิสุเปกได้ถึงงดถึงงดมาโจตนาสุงลีโมเวกราวกายบานมาวิ่งตนาปะโจลบาลเน่เลือกไอ้ดบเน่อัดดบไปเดอร์มี่บาฟิซื่นเฮียงบาซื่นเฮียงล้อเมนเทนบาลซีวาลือกจังฟิสุเปกได้ถึงงดถึงงดอายุช่วยอัดบานเตะฉลองมาวิ่งสุเปกได้โยบานบาอายุเนี่ยนะเธอบอลในจอมอังเตนบาตาไฮบาบาลมันมันบาอัดเตอร์คนนี้บาลสิบามาลอมันเดนบาลือกเอาเนี่ยประตูบางสวีบานวิ่งบาลอนะบาลินลือกเอาเนี่ยนะบาลเลยเอาวิบอลไปบางสวีบานพิชนาบาลือกเอาชนะใบเม็ดชนะปะปะปะซีบาตาไอบาปันตัวดับไปตัวเลือกแปรบุญมาบนแล้วนี่สิบาลือกเชิงปีกีฬาคอลีดับปีซื่นเฮียงมาโชกับยามลีเบโรบาลือกไอโอ้ยสุงลีลอเมนเทนบาปลายร้อนนะสุงลีปลายร้อนนะบางคนมาสิบาลือกเชิงปีโอ้ยโชกับยามโบเวกรอยสมัดกันได้ดะไอสมัดต้องเปียตราแวกเลยบาต้องลีดับประมวยบ่าฮาวจากสมัติต้องมาได้บ่าชุมวกอดนั่นคือบ่าโบราบ่าคอมโบราบ่าเสวะปีชนะบ่าชนะบ่าโจตนะบ่าลือเอาสูงลิเนี่ยชั่วปางนั้นบ่าสวัยบ้านฉลองมาเว้งนอบ่าโจดันลดบ่าลืออายุเตอร์ปรีบ่บ่บ่ามาเว้งบ่าบรรทัดบ้านประตูยังไม่ยังไม่ไม่ได้ฟรีมาเยี่ยมฉลองดียังไม่លោកអញ្ញាកដាច្រឡំលើកដៃទេបាទបន្ទុបានទៅបាទបន្ទុបានទៅក្រុមរៀនសៃព្រំដែនបាទលោកអញ្ញាកដាច្រឡំដៃបាទត្រូវលើកដៃស្រាំមកលើកដៃឆ្វេងខុសបាទបាទលេខទស្សនាការប្រកួតបន្តបងប្អូនបាទសេវាជូតណក់ល្អមែនទែនបាទនេះអើយអូយយបូរ៉ាផ្ដាច់ល្អមែនទែនបាទនេះព្រិមណាបាទខំបូរ៉ាហៅថាស្មាត់តុងสมุทรสมัตต้องมันนั่นนั่นได้เอาดิบ่ามาได้เอาปุ๊บมาได้ก็ได้เอาคือคอมโบราอะไรเทศนาบางคนนะบ่าเทศนาเตอร์ไว้ปิ้งบ่าลือเอาสูงลีชะระบางบัดได้บ่าสูงลีบ่าเลยเซฟามาจูตโนลอมเมนเทนบ่าเน่โอ้ยบ่บ่ซีอันนี้จะโจสเวย์บ้านអាយុណានាធ្វើមរតៃអរេលលីបេរ៉ូត្រាប់ជុលបាទលើកឲ្យចាន់ណា3ម៉ែត្របងប្អូនអូយ3ម៉ែត្រនេះមិនសួយខនទេអូណាបាទចូលទៅណាវិញបាទសុផាន់អតុងសុភៈក្តីសុភៈក្តីដាច់ល្អមែនទែនបាទបន្ទុក16ទល់នឹង12បងប្អូនបាទលើកសេវាពីសុផាន់ណិតបាទសុផាន់ណិតនៅកំពស់1ម៉ែត្រ90ណាបាល់នេះបែកបានបាត់ទៅហើយបាទបែកបានសឿងហ៊ានបាត់ទៅហើយបាទនេះជួកញ្ញាំបាទសុភៈក្តីបាទលើកឲ្យសុភៈក្តីត្រាវែលអមែនទែនបាទសុភៈក្តីបាទសុភៈក្តីថ្ងៃនេះបាទវាយឲ្យប្រកបដោយសិល្បៈកីឡាទៀតណាបាទបាទសិល្បៈកីឡាមានឯកាការហូរសបាយការប្រកួតបាល់ស្តង់ដាគឺសបាយអញ្ចឹងបងប្អូនប្រិយមិត្តយើងបាទសបាយអញ្ចឹងបាទលោកទស្សនាការប្រកួតបន្តបាទសេវាលើកចេញពីសិទ្ធិជាសិទ្ធិជារបស់មយូរ៉ាបាទចូលកញ្ញាំបាទលើកឲ្យស្មាត់លោតលើបានបាទចូលសវេបាទលើកឲ្យសុភៈក្តីបោះអូយអើយបោះល្អមែនទែនបាទសុភៈក្តីបន្ទោ18បាត់ទៅហើយណាបាទ18ទល់នឹង13បាទ18ទល់នឹង13បាទលោកទស្សនាការប្រកួតបន្តបាទសេវាពីសិទ្ធិជាបាទក្រុមបាល់ទះបងប្អូនមយូរ៉ាបាទបាទប្រកួតចំនួនឲ្យស្រុកមេសាំងបាទណាបាទចំនួនឲ្យស្រុកមេសាំងបាទសម្រាប់បងប្អូនមយូរ៉ា
บาดไปจู่ธนาล้อมันเด่นบาดเลยลึกโอ้ยชนะชนะล้อมันเด่นบาดกีฬาคอเปียเล็กแปรมปีบาดนี้สุพรสุเพ็กก็ได้บาดแน่ล้อนั่งไอ้นี่ปริมาเยื่อมาล้อนะแล้วนี่สิบาลือเชิงปีบาดสุเพ็กก็ได้สู้เพียกได้ชั่วกันยำไอ้ลีกอ้อยสมัติโลดชั่วปังป้าชั่วปังในน่ะน่ะบัดแหละป้าสมัติตรงนี่นี่นี่คอยดิโอ้นี่คอยดิป้าระบบใดป้าระบบป้าแกเฮาทารุมใดนําบ้องรุมใดก็ระบบมาក្រោយนี่ก็คําดารอนมุกป้าสมัติตรงป้านี่สกดรุมใดก็ดิมาดมป้าสวะอาสวีเลิกเชิงปีสุเพียกได้สู้เพียกได้บัดเตะสนั่นบัดให้บาเลสวัลลือเจงปีเมืองช้างบาสมัตโลดบาได้ไปโจ้ตนาลีโบรลอนนะบาลืกอ้อยคนโบราบาโบราปัจจิรายโบราบาเจสนามันต่อสวัลลือเจงปีซืนเฮียงซืนเฮียงไปโจ้ตนาลอเหมือนเดินบาลืกอ้อยช่วยวิบอลจวบบางไนสุพรรณนะจับบางฉบับนะอาจจะบัดเมียนคณีจับบางปีใบแนนได้ไปจับบางแต่มันไอ้ดิบสุพรรณน์บากีฬาก็เปรย์ใบกระปุกไม้กายซับบางบนล้อมนะกระปุกกีฬาก็รู้นี่มาเลยสิบาลือเจงปีลือเจงปีซึ่งเฮียเตอร์มากรอบเตี้ยบัดในแรปิดบ่บ่สวีบานวิ่งบัดตองตองได้เอาสุพรรณน์ใส่ตรงนักบัดแต่หายบาปูนจุ่มนั่งนะบ่บนไหนปูนจุ่มนั่งนะแต่สนาการกุดบรรทออบาโจลกันยามรอเหมือนเดินบาลเน่โอ้ยบาปีซุงลี่บาซุงลี่นิ่งไวทุ่งน้ำบ่นะทุ่งน้ำบาซุงลี่กีฬาคอลิกดอบก็เชี่ยกีฬาคอจับภาษาได้บาสำหรับเซตปีนี้ปั้นตู้บาดอบประมุ่ยตุลมาภัยใบบางคนเซบาบมาอ้อยเชนกระไรเชนกระไรบ้านตาไอ้บางคนเปรย์มาเยี่ยมบาเชนกระไรบ้านตาไอ้ก่อนนะบาเคยแฟนๆมาดอลตีเลียนบาไวมารอแฟนๆเนี่ยมาดองนักเก็ตไวไม่เหม็นบารอมุกซันบาก็เคยแฟนมาดอลไวมาสมได้รอเนี่ยมาดองบาเขาเนี่ยบาเล่นนี่บาเสียบตะไวออดฉลองเตะชนะออดฉลองเตะบางคนบาเล่นเสียบลิจิงปีบีบอลรบบอลรีจะใส่พรมแดนบาโชกันยามรอเหมือนเดินบาเล่นนี่แรปิดโอ้ยรอเหมือนเดินบาปีสุพรรณน์มาเลยนี่ปัญจบการประกวดไอเซตตีปีนี่บัญจบให้เจียอยู่เนี่ยปานเต้มาสรกไม่สร้างนะบัตรสรกไม่สร้างบัตรกรมบองโอนมันยูราบอกนะบัตรยอดชนะน้องเซตตีปีได้ประตูมาเพย์แปมตัวหลังดับแปมปีอากาศน้องบนนะบัตรรองจำได้สถานการณ์ประกวดเซตตีใบบรรทออติดบน